여러분, 지나가는 차에 고의로 부딪혀 보험금을 다 내지는 않으시죠? 또는 누군가의 명의로 다수의 보험 가입 후 사고를 위장하지는 않으시죠? 명백히 범죄 행위에 해당하는 만큼 절대 하지 않으실 거라고 믿어요. 하지만 혹시 이런 것은 생각하지 않으셨나요? 경미한 사고가 발생했음에도 피해 규모를 지나치게 부풀리거나 가벼운 증상의 질병 치료에도 과다한 의료 서비스를 받는 것이지요. 범죄는 아니라는 생각과 나만 보험금을 많이 타면 된다는 생각은 다른 보험 가입자들의 보험료 상승으로 이어지고, 이는 국민 모두의 가계와 민생에 과중한 부담으로 이어질 수 있습니다. 사고 시 피해 규모를 부풀리지 않고 불필요한 의료 서비스는 줄이는 것, 보험 사기를 넘어 올바른 보험 문화는 서로 배려하는 시민의식입니다.